台語讀唐詩。秋頂南山寄中午，作者明浩然。詩篇：北山白雲里，溫寫慈夷日。相望四登高，心隨煙灰滅。樹陰薄霧起，興是清秀發。時見歸川人，沙行渡頭歇。天邊思玉者，江畔酒如月。何當採手來，共醉重陽節。簡介：南山是佇四川慶符縣關南石門一座的山中，因為四處攏是蘭花，所以被稱為是蘭山。明浩然爬上上懸的巔峰，向北來看去，想起伊好朋友張梧呢，隱居佇彼個所在，隨興寫成這首詩來寄予伊，並且約伊重陽佳節載酒登高來共醉。起筆呢，就照晉代杜鳳景的雲大畫而出，予人有一種飄飄哦。伊看真遠，猶無看著伊好朋友，只共看著北雁南飛，規粒的心呢，敢若像綴鴻雁來飛去。這是寫景，而且伊閣有吐情。鴻雁已經無看囉，時間也漸漸是夜幕低垂，內心禁不住升起了淡淡的黯然。毋過呢，清秋的山色，使人意興勃發。接落來四句的對中呢，字字悠然，句句入心。天色已經傍暗，辛苦一工的村民也三三兩兩紛紛來倒轉來。有的呢，輕鬆漫步佇沙灘；有的坐佇渡船頭來談天說地，從容不迫，悠閒逍遙。放眼看見呢，上遠的天邊的樹林，規片敢若像甘菜仝一樣，白色的沙丘也含著蒙上湛湛的月色，只有等候重陽佳節載酒登高來暢飲。規篇呢，情隨景生，以景諷情，情景交融，融為一體，情飄逸而真實，景清淡而優美，這就是明浩然平易近人典雅的詩風。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。